بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުމެން ހޭދަކުރަމުން މިގެންދަނީ ބަރަކާތްތެރި ރަމަޟާން މަހުގެ ދުވަސްތައް. މި މައްސަރަކީ މި ބަރަކާތުން ފުރިގެންވާ މައްސަރެއް. މި މައްސަރަކީ އެ މައްސަރެއްގަ އަޅުގަނޑުމެންގެ އިސްލާމް ދީނުގެ ދުސްތޫރު ކަމުގައިވާ ކީރިތި ޤުރުއާން ބާވާލެއްވުނު މައްސަރު. އެހެންކަމުން މި މައްސަރުގަ ވީހާވެސް ގިނައިން ކީރިތި ޤުރުއާން ކިޔެވުމަށް މަސައްކަތް ކުރުމަކީ އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ކުރަން ޖެހޭނެ ކަމެއް. އަދި ކީރިތި ޤުރުއާން ކިޔެވުމުގެ މާތްކަމާ ބެހޭގޮތުން އަޅުގަނޑު ކުރިން ދުވަހު ވާނީ ތިބޭފުޅުންނަށް މަޢުލޫމާތުކޮޅެއް ހިއްސާކޮށްދީފަ. މިއަދު އަޅުގަނޑު ވާހަކަދައްކަން ޤަޞްދުކުރަނީ ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ދެވަނަ ބަޔާ ބެހޭގޮތުން. އަދި ކީރިތި ޤުރުއާން ކިޔެވުމުގެ ދެގޮތެއްވޭ. އެއްގޮތަކީ ޤުރުއާނުގެ ދެލިގަނޑު ކިޔެވުން. އެއަށް އަޅުގަނޑުމެން އާއްމުކޮށް މި ކިޔާ އުޅެނީ ޤުރުއާން ކިޔެވުމޭ. ދެވަނަ ގޮތަކީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކުގެ މާނަ ދަސްކުރުން. އޭގެ މާނަޔާ މެދުގަ ވިސްނާ، އަދި އެ އާޔަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފައިވާ ޙުކުމްތަކާ މެދުގަ ވިސްނާ، އެ ޙުކުމްތައް ދަސްކުރުން. އަޅުގަނޑުމެންނަށް ނޭނގޭ ކަމެއް ވަނީނަމަ، ދަންނަ މީހުން ކައިރިން އަހައިގެން، އަދި ފޮތްތައް ބަލާ، އަދި ވެބްސައިޓްތަކުން ވެސް އެ ކަންތައްތައް ދަސްކުރުން އެއީ އަޅުގަނޑުމެންގެ މައްޗަށް އޮތް ކަމަކީ. އަދި ކީރިތި ޤުރުއާން މާތް ﷲ ބާވާލައްވާފައިވަނީ އެއާ މެދުގަ ވިސްނާ ފިކުރު ކުރުމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވަނީ، كتاب أنزلناه إليك. އެ ފޮތަކީ ތިމަން ﷲ ކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވި ފޮތެކޭ. مبارك، އެއީ ބަރަކާތްލެވިގެންވާ ފޮތެކޭ. ليدبروا آياته، އެބައިމީހުން އެ އާޔަތްތަކާ މެދުގަ، އެ ކީރިތި ޤުރުއާނުގަ އެވާ އާޔަތްތަކާ މެދުގަ ވިސްނާ ފިކުރު ކުރުމަށްޓަކައި. وليتذكر أولو الألباب، އަދި ބުއްދިވެރިން ހަނދާން ކުރުމަށްޓަކައި. އަދި ބުއްދިވެރިންނަށްޓަކާ ހަނދާން ކޮށްދިނުމެއް. މާނައަކީ ކީރިތި ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރު ކުރާ މީހަކަށް އޭނާޔަށް ހަނދާން ކޮށްދިނުންތަކެއް މި ކީރިތި ޤުރުއާނުގަ ވޭ. އޭނާޔަށް ފައިދާ ކުރަނިވި ކަންތައްތައް، އޭނާޔަށް ދެދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބޭނެ ގޮތްތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފަވޭ. އަދި އަޅުގަނޑުމެންގެ ސަލަފުއް ޞާލިޙުން، އަޞްޙާބު ބޭކަލުން، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަޞްޙާބު ބޭކަލުން ޤުރުއާން ދަސްކުރެއްވި ގޮތް އަޅުގަނޑުމެން ބަލާ ވިސްނަމާ ހިންގަވާ. ޢުޘްމާން ރަޟިޔަﷲ ތަޢާލާ ޢަންހު އަދި ޢަބްދުﷲ ބިން މަސްޢޫދުގެ ކިބައިން ރިވާވެގެން އަންނަނީ، ތިމަންމެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކިބައިން ޤުރުއާނުގެ 10 އާޔަތް ކިޔެވުމަށްފަހުގަ، ދެން އެ އާޔަތުގެ މާނަޔާ، އެ އާޔަތް ބާވާލެއްވި ސަބަބާ، އެ އާޔަތުގަ ހިމެނޭ ޙުކުމްތަކަކީ ކޮބައިތޯ ބަލާ ދަސްކޮށްފަ މެނުވީ ދެން ކުރިޔަކަށް ނުދަމޭ. މާނައަކީ ކޮންމެ 10 އާޔަތަކަށްފަހު އެބޭފުޅުން ހުއްޓިވަޑައިގަންނަވަނީ އެ އާޔަތްތަކުގަ އެކުލެވިގެންވާ، ޢަރަބި ބަހުން ބާވާލެއްވި ކަމުގައި ވިނަމަވެސް، ބައެއް ލަފްޒުތައް ހުރެދާނެ އެބޭކަލުންނަށް އޭގެ މާނަ ނޭނގޭ. އަދި ޢަރަބި ބަހުގެ ބޭރުފުށުން ދޭހަވާ މާނަ ނޫން އެހެން މާނައެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފަ އޮވެދާނެ. އެހެން ވެއްޖެ ކަމަށް ވަނީނަމަ، އެ އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރައްވާފައިވާ މާނައަކީ ކޮބައިކަން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ކިބައިން އަހާ އޮޅުންފިލުވާ ދަސްކޮށް، އަދި އެ އާޔަތް ބާވާލެއްވުނު ސަބަބަކީ ކޮބައިތޯ ބަލާ، އަދި އެ އާޔަތުގަ އެކުލެވިގެންވާ ޙުކުމްތަކަކީ ކޮބައިތޯ ބަލާ ދަސްކުރެއްވުމަށް ފަހުގަ މެނުވީ އެބޭކަލުން ކުރިއަށް ވަޑައި ނުގަންނަވާ ކަމަށް އެބޭކަލުންގެ ކިބައިން ރިވާވެގެން އައިސްފަ ވަނީ. އެހެންވީމަ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، ކީރިތި ޤުރުއާނާ މެދުގަ ވިސްނާ ފިކުރުކޮށް، އަދި ޤުރުއާނުގެ މާނަ ދަސްކޮށް، އަދި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުގަނޑުމެންނަށް އެ ޝަރުޢު ކުރައްވާފައިވާ ޙުކުމްތައް ދަސްކޮށް ހެދުން އެއީވެސް އަޅުގަނޑުމެން ކޮންމެހެން ކުރަންޖެހޭނެ ކަމެއް. ޚާއްޞަ ގޮތެއްގަ މި ބަރަކާތްތެރި ރަމަޟާން މަހުގަ، އަދި ވަކިން ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑުމެންނަށް މި ދުވަސްކޮޅު މި ވަނީ ގޭގަ މަޑުކުރަން ޖެހިފައިވާ ކަމަށް ވީތީވެ، މި ވަގުތުކޮޅުގެ ބޭނުން ފުރިހަމަ ގޮތުގަ ހިފާ، އެ ޤުރުއާނުގެ މާނަ ދަސްކުރުމަކީ އެއީ އަޅުގަނޑުމެން ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމެއް. އަދި އިންސާނުންގެ ޙަޔާތް ބާއްޖަވެރިވުމާ އަބާއްޖަވެރިވުން ބިނާވެފައިވަނީ މި ޤުރުއާނަށް އަޅުގަނޑުމެން ޢަމަލުކުރި މިންވަރަކަށް. އަޅުގަނޑުމެން އެ ޤުރުއާނުގަ ވާ ކަންތައްތަކަށް ބަލާ، އެ ކަންތައްތަކުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ސީދާ ކުރި މިންވަރަކުން އަޅުގަނޑުމެންނަށް ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ލިބިގެންދާނެ. އަދި އަޅުގަނޑުމެން އެ ޤުރުއާނާ ދުރަށް ދިޔަ މިންވަރަކަށް އަޅުގަނޑުމެންގެ ދެ ދުނިޔޭގެ ކަންތައްތައް އަބާއްޖަވެރިވެގެން ހިނގާދާނެ. އެހެންވެގެން ﷲ ވަޙީ ކުރައްވާފަވަނީ، فَإِمَّا يَأْتِيَنَّكُم مِّنِّي هُدًى، ތިމަން ﷲ ގެ ޙަޟްރަތުން ތިޔަބައިމީހުންނަށް ހިދާޔަތުގެ މަގު އަތުވެއްޖެ ކަމަށް ވަނީ ނަމަ ދަންނާށޭ، فَمَنِ اتَّبَعَ هُدَايَ، ތިމަން ﷲ ގެ ހިދާޔަތަށް ތަބަޢަވެއްޖެ މީހާ، فَلَا يَضِلُّ وَلَا يَشْقَى، އެމީހަކު ގެއްލެނިވެގެން ނުދާނެ، އަދި އެމީހަކު އަބާއްޖަވެރިގެން ވެސް ނުދާނެ. وَمَنْ أَعْرَضَ عَنْ ذِكْرِي، ތިމަން ﷲ ހަނދުމަ ކުރުމުން ފުރަގަސްދީފި މީހާ ދަންނައޭ، فَإِنَّ لَهُ مَعِيشَةً ضَنْكًا، އޭނާޔަށް ވަނީ ދަތި އުނދަގޫ ދިރިއުޅުމެކޭ. وَنَحْشُرُهُ يَوْمَ الْقِيَامَةِ، އެފަދަ މީހުން ތިމަން ﷲ ޤިޔާމަތްދުވަހު މަޙްޝަރު ކުރައްވާނީ أَعْمَى، ލޮލަށް ނުފެންނަ ބައެއްގެ ގޮތުގަ، ކަނު ބައެއްގެ ގޮތުގަ ތިމަން ﷲ އެމީހުން މަޙްޝަރު ކުރައްވާނަމޭ. قَالَ، ދެން އޭނަ ދަންނަވާނެ، رَبِّ لِمَ حَشَرْتَنِي أَعْمَى، ހައްދަވާގެން އުޅުއްވާ އިލާހޭ، ތިމަންނާ ލޮލަށް ނުފެންނަ މީހެއްގެ ގޮތުގަ މަޙްޝަރު ކުރެއްވީ ކީއްވެގެންހޭ؟ وَقَدْ كُنْتُ بَصِيرًا، ދުނިޔޭގަ ތިމަންނާޔަކީ ލޮލަށް ފެންނަ މީހަކީމޭ. قَالَ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާޔަށް ޖަވާބު ދެއްވާނެ، كَذَلِكَ أَتَتْكَ آيَاتُنَا، ތިމަން ﷲ ގެ އާޔަތްތައް ތިބާޔާ ހަމަޔަށް އައޭ. فَنَسِيتَهَا، ތިބާ ވަނީ އެ އާޔަތްތައް ހަނދާން ނައްތާލާފައޭ. ތިމަން ﷲ އެ އާޔަތްތަކުގަ ތިޔަބައިމީހުންނަށް އަންގަވާފަވާ އެންގެވުންތަކަށް، އަދި ތިޔަބައިމީހުންނަށް ނަހީ ކުރައްވާފަވާ ކަންތައްތައް ތިޔަބައިމީހުން ވަނީ ހަނދާން ނައްތާލާފައޭ، އެ ފުރަގަސްދީފައޭ. وَكَذَلِكَ الْيَوْمَ تُنْسَى، އެހެންކަމުން މިއަދު ތިބާވެސް ވަނީ ހަނދާން ނެތިގެންވާ، ހަނދާން ނައްތާލެވިގެންވާ މީހުންގެ ތެރޭގައޭ. وَكَذَلِكَ، އެފަދައިން، نَجْزِي مَنْ أَسْرَفَ، ފާފަ ކުރުމުގަ އިސްރާފް ކޮށްފައިވާ މީހުން، އެފަދަ މީހުންނަށް ތިމަން ﷲ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. وَلَمْ يُؤْمِنْ بِآيَاتِ رَبِّهِ، އަދި އެބައިމީހުން ހައްދަވާގެން އުޅުއްވާ އިލާހުގެ އާޔަތްތަކަށް އީމާން ނުވާ މީހުންނަށް ތިމަން ﷲ ޖަޒާ ދެއްވަނީ އެފަދައިންނޭ. وَلَعَذَابُ الْآخِرَةِ أَشَدُّ وَأَبْقَىٰ، އަދި ދަންނޭ، އާޚިރަތުގެ ޢަޛާބު އަދި މާ ގަދަފަދަވެފަ ދެމިހުންނަނިވި ޢަޛާބެކޭ އެ ޢަޛާބަކީ. އެހެންވީމަ ލޮބުވެތި މުސްލިމް އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ދެ ދުނިޔޭގެ ބާއްޖަވެރިކަން ހޯދަން ބޭނުންކަމަށް ވަނީ ނަމަ، އަޅުގަނޑުމެން އެބަ ޖެހޭ މި ޤުރުއާން ކިޔަވަން، އަދި ޤުރުއާނުގެ މާނަ ދަސްކުރަން، ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ޝަރުޢު ކުރައްވާފަވާ ކަންތައްތައް ރަނގަޅަށް އުނގެނި ދަސްކުރުން އެއީ އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ކުރަން ޖެހޭނެ ކަމެއް. އޭރުން އިރާދަކުރެއްވިއްޔާ ﷲ ރަޙްމަތާއެކު އަޅުގަނޑުމެންނަކީ ދެ ދުނިޔޭގެ ބާއްޖަވެރިން ކަމުގަ ވެގެންދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއް ކަމުގަ ލައްވާށި. آمين. سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. والسلام عليكم ورحمة الله وبركاته.